이 속도 사람 맞나요? 선풍기처럼 아주 빠르게 계속 돌고 있는 이 사람. 근데 진짜 놀라운 건 지금부터입니다. 이 속도보다 더 빠른 게 있죠. 바로 이거. 사람이 돌던 장면이 순간 반쪽으로 바뀝니다. 믹서기 안에서 폭발적으로 휘핑되는 크림. 방금 전 덤블링이랑 속도가 거의 똑같습니다. 팬 위에서 빙글빙글 돌아가는 팬케이크하고도 비슷합니다. 빠른 회전을 하며 돌리는 피자 반죽과도 비슷하네요. 웍에서 볶음밥을 돌리는 속도와도 비슷합니다. 여기서 끝이 아닙니다. 이번엔 나의 공량 수준으로 갑니다. 끊임없이 회전하는 기계, 끝없이 뽑혀 나오는 제품. 이건 묘기가 아니라 거의 시스템입니다. 결국 핵심은 하나. 회전이 빠르면 사람도 놀랍고 제품도 미쳐 보입니다. 여러분은 이 중에서 제일 소름 돋는 장면은 뭐였나요? 댓글로 하나만 찍어주세요.